ఏంటి బలరాము మనం తిన్నది అని చెప్పదు. అప్పుడు యశోద ఏంటన్నది, నువ్వు మనం తినవా అని అడిగింది. అప్పుడు ఏదో అని కృష్ణ అన్నాడు. అప్పుడు యశోద పదనాడు తెలు. అప్పుడు కృష్ణుడు పదనాడు తిరుగుడు. అప్పుడు సూర్యుడు చంద్రుడు రాజు నదులు రాజులు అమ్మలు పాపలు బాబులు గుర్రములు ఎనగలు అందరూ కనిపించారు. అప్పుడు ఇది అయిపోయింది. అప్పుడు హుషని మార్చేసాడు. అప్పుడు యశోద ఎగిరిచ్చింది. అప్పుడు నువ్వు మన తిన్నావు పదే నేను చేస్తాను అన్నది. అప్పుడు కట్టేస్తుంది. అప్పుడు కృష్ణుడు ఈ పక్కని పోయాడు. అప్పుడు చెట్టు దగ్గర పోయాడు. అప్పుడు బాబాయ్ వచ్చాయి. అప్పుడు జ్యోత పిచ్చాయి. అప్పుడు వేసాడు అది ఇంకా పెట్టి చెప్పడం చూడాలి. Did it dance too? అది పెడితే ఈ ఎఫెక్ట్ చూడండి. నేను డాన్స్